소나무야 소나무야 언제나 푸른 내 빛 소나무야 소나무야 언제나 푸른 내 빛. 미세먼지 보내고 황사 보냈더니 화려하게 핀 꽃과 함께 찾아온 꽃가루 알레르기. 특히 노랗게 쌓이는 소나무의 꽃가루인 송화가루는 사람들의 눈에 가신대요. 그런데 말입니다. 저 진짜 억울하거든요. 전 그저 바람 따라 날아다닐 뿐인데 유독 제가 잘 보이니까 사람들이 다 저 때문에 재채기를 한다고. 눈에 잘 보여도 우리가 못 보는 송화가루의 진실. 궁금하죠? 궁금하면 지금부터 호기심 과학에서 확인해보세요. 꽃가루가 날리는 시즌이 되면 알레르기, 비염, 결막염 등으로 많은 분들이 병원을 찾는데요. 모두가 송화가루 때문이라고 생각하지만 주범이 아닐 수도 있다는데, 거참 카레가루 같기도 하고 노란 분필가루를 닮은 이 송화가루, 어떻게 분석할 수 있을까요? 안녕하세요. 네, 안녕하세요. 네, 예, 잘 받았고요. 제가 호기심을 풀어드리겠습니다. 자, 따라오세요. 이 송화가루는 우리가 눈으로 보면 가는 가루처럼 보이는데, 이 모양을 관찰하기 위해서는 주사전자현미경이라는 전자현미경의 도움을 받아야 됩니다. 이 전자현미경은 약 한 80만 배까지 확대가 가능하기 때문에 우리가 이 모양을 확대해서 볼 수가 있습니다. 렌즈에서 굴절된 빛으로 관찰하는 광학현미경과 달리 진공 챔버 안으로 시료를 삽입한 후 수집된 2차 전자를 이용해 관찰하는 것이 특징이라는 주사전자 현미경. 전처리한 송화가루 시료를 넣어 그 디테일한 속내 한번 자세히 공개해보겠습니다. 이 모양은 마치 크림빵 같기도 하고 달달한 복숭아 같고 토실한 아기 엉덩이 같기도 한, 단지 노란 가루에 불과했는데 1500배 확대해서 보니까 엄청 다른 모습! 일반 현미경과 어떤 차이가 있는 걸까요? 주사전자현미경은 광학현미경하고 원리는 같아요. 단지 광학현미경에서는 빛을 이용하기 때문에 빛의 파장이 400에서 한 700나노미터 정도 크기라서 그보다 더 작은 입자들은 볼 수가 없습니다. 대신에 이 주사전자현미경은 약 0.01나노미터의 파장을 갖는 전자를 이용해서 분석을 하기 때문에 훨씬 더 작은 나노미터 크기의 입자들을 우리가 쉽게 모양을 관찰하고 분석을 할 수가 있습니다. 광학현미경으로는 빛을 이용하기 때문에 칼라로 볼 수가 있어요. 근데 전자현미경은 파장이 하나라서 흑백으로만 볼 수가 있어요. 주사전자현미경에는 송화가루가 어떤 원소로 이루어졌는지로 분석이 가능한데, 보시는 것처럼 원소로만 분석을 할 수가 있습니다. 송화가루에는 유기화합물이 들어가 있는데 그 화합물 분석은 전자현미경에서는 분석이 되지 않습니다. 그래서 어떤 화합물이 들어있는지를 우리가 분석하기 위해서는 질량분석기라는 다른 장비를 이용을 해야 됩니다. 오호라! 이제 송화가루 성분의 팩트를 알려줄 두 번째 연구를 위해 오창센터로 뿅! 안녕하세요. 대전에서 전자현미경으로 분석을 하셨다고요? 아시는 것처럼 전자현미경은 송화가루의 입자의 모양을 아는 데는 좋은데요, 안에 있는 성분이 뭔지 알고 싶으신 거잖아요. 잘 찾아오셨어요. 이 장비는 초고분해능 FTICR 질량분석기라고, 보시는 것처럼 15테슬라 사이즈의 큰 자석이 장착되어 있는 질량분석기예요. 자석 덕분에 세계에서 가장 정밀한 질량값을 측정할 수 있는 장비고요. 정밀한 질량값을 통해서 우리가 송화가루에 어떤 성분들이 있는지 한번 살펴볼 수 있을 것 같아요. 송화가루에서 우리가 원하는 물질만을 뽑아내서 액체 상태로 분석을 해야 돼요. 송화가루에다가 알코올을 넣어서 알코올에 녹아져 나오는 중요한 성분들만 추출한 시료입니다. 이 시료를 함께 질량분석기를 이용해서 분석해 볼 거예요. 이미 초고분해능 질량분석기를 통해서 미세물질을 생성하고 있는 유기물질들을 최대한 들여다볼 수 있는 계기를 열었다고 하죠. 그렇다면 초고분해능 질량분석기로 분석한 송화가루의 성분에는 어떤 특징이 있을까요?
보시는 것처럼 한 10여 개의 피크가 송화가루 추출물에서 나오는 걸 볼 수 있는데요. 일치하는 성분은 쿠마릭 애시드와 탁시폴린이라는 성분들이고요. 쿠마릭 애시드는 다양한 식용식물에 존재하는 성분이고요. 항암, 항산화, 그리고 고지혈증에도 효과가 있는 그러한 성분으로 알려져 있어요. 두 번째 물질은 와인이나 차, 코코아 등에 함유된 탁시폴린이라는 성분이고요. 항염증, 항산화, 그리고 당뇨에도 좋은 효과가 있다고 알려져 있는 성분들이에요. 이 성분은 어떤 물질인지 우리가 후보군을 예측해 봤을 때 비스2에틸엑실 프탈레이트라는 성분으로 추측이 돼요. 이 성분은 PVC와 같은 플라스틱 재료를 만들 때 사용되는 가소제 성분으로 알려져 있고요. 대기 오염물질 중에 하나입니다. 우리 미세먼지와 같이 대기 안에 있는 다양한 오염물질이 공중에 떠다니다가 공중에 있는 송화가루에 흡착돼서 함께 붙어 있는 것들로 예상이 되고요. 송화가루가 알레르기를 일으키는 원인 물질이 될 수도 있을 것 같아요. 이 피크는 우리가 후보군을 확인해 보면 3하이드록시 심바스타틴이라는 물질입니다. 고지혈증 치료제로 많이 사용되는 물질로 알려져 있고요. 질병 치료에 아주 효과적인 성분들도 송화가루에 포함되어 있는 것 같습니다. 그 외에도 다양한 성분들이 있는데요. 가장 많은 차지하고 있는 물질은 아직은 정확하진 않지만 후보 물질로는 메톱테롭신이라는 물질로 천연 물질이면서 여러 가지 염증이나 피부를 치료하는 치료제 성분으로 알려져 있어요. 송화가루에는 이렇게 좋은 성분도 있고 몸에 안 좋은 성분들도 있습니다. 이러한 양면의 모습을 가지고 있기 때문에 송화가루를 단순히 봄철 안 좋은 불청객이라고 여길 것도 아닌 것 같아요. 알고 보니 동의보감은 물론 2조 궁정 요리 통보에도 기록될 만큼 약재로 음식으로 사랑받은 송화가루. 초고분해는 질량 분석기를 통해서 아주 정밀하게 질량값을 측정하고 이 정밀한 질량값을 통해서 어떠한 물질인지 우리가 알 수 있었는데요. 그 앞에서 액체 크로마토그래피를 통해서 물질들을 분리를 하는 작업들이 굉장히 중요합니다. 아무리 정밀하고 정확한 질량 분석기라도 한 수십 개에서 100여 개의 물질들이 한꺼번에 들어간다면 모든 성분들을 다 정확하게 질량값을 측정할 수가 없어요. 그렇기 때문에 액체 크로마토그래피를 통해서 다들 분리를 해주고 줄을 세워준 성분들을 질량 분석기 안으로 하나하나 차례차례 넣어줘서 각각의 성분들에 대한 질량값을 측정하는 분석 기법이라고 보면 될 것 같아요. 예를 들면 타이레놀은 그 안에 있는 아세트아미노펜이라는 단일 성분으로 구성되어 있는데요. 한약으로는 쌍화탕을 부릴 수가 있는데요. 우리가 머리가 아프고 몸살이 날 때 쌍화탕을 먹는데 질량 분석기를 통해서 쌍화탕에서도 우리가 효과를 내는 성분들이 어떤 성분인지 밝혀내기 위한 연구들도 많이 진행되고 있습니다. 다른 하나는 겨울철이나 봄철 심각한 문제가 되고 있는 미세먼지가 있죠. 미세먼지를 구성하는 전체 성분이 100개라면 한 20개도 채 알려져 있지 않은데요. 이러한 미세먼지 안에 어떠한 성분들이 포함되어 있고 얼마나 더 독한 성분들이 또 포함되어 있는지 많은 사람들이 연구를 하고 있고 우리도 본 장비를 통해서 연구를 하고 있습니다. 네, 오늘은 KBSI의 분석 장비를 이용해서 봄철 불청객이라고 불리는 송화가루에 대해서 우리가 함께 알아봤는데요. 함께 했던 내용들이 재밌으신 분들은 좋아요를 눌러주시고 더 궁금하신 내용들이 있으시거나 분석해보고 싶은 내용이 있으시면 댓글로 남겨주시면 같이 해볼 수 있을 것 같습니다. 감사합니다. 자세히 보아야 예쁘다. 송화가루, 너도 그렇다. 눈으로는 볼 수 없었던 자연의 신비로움. 최첨단 분석과 콜라보로 호기심 해결! 여러분이 궁금한 과학 호기심은 어떤 게 있나요? 지금 댓글로 남겨주세요.